ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุข เจริญพร สวัสดี ยามค่ำคืน มาเถิงมายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ค่ำคืนวันนี้ เป็นคืนวันจันทร์ วันจันทร์ วันจันทร์สุดท้ายของเดือน เดือนมีนาคม วันตี้ 31 เดือนมีนาคม พุทธศักราช 2568 ญาติโยมสาธุชนตังหลาย วันนี้ ย่างเข้ามาในเดือน เดือนเจ็ดเนาะ เดือนเจ็ด เดือนเมือง เดือนตางจันทรคติ จันทรคติ ก็คือนับเป๋นค่ำเนาะ 1 ค่ำ 2 ค่ำนี่นะ วันนี้เป๋นวัน เดือนเจ็ดออก 3 ค่ำ เดือนเจ็ดออก 3 ค่ำ วันนั้น วันตี้ 28 เดือนเจ็ด เอ้ย เดือนหก เดือนหกดับ เดือนหกดับ ตรงกับวันตี้ 28 ก็ดับไปหลายอย่างเนาะ เดือนหกดับ ดับหลายอันหลายอย่าง ตี้อยากจะหื้อดับไปตวยนั้นก็คือความตุ๊กข์ ความทุกข์ ขอหื้อความทุกข์มันดับไป สูญไปหายไป อย่าไปเกิดมีขึ้นมา แก่บรรดาหมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นพระสงฆ์องค์สังฆเจ้า อุบาสกอุบาสิกาญาติโยม ตลอดเถิงสรรพสัตว์ตังหลายตังมวล ก็ถ้าขอได้ก็จะขอนะ ขอจะไปหื้อมีความตุ๊กข์เนาะ ในเมื่อขอบ่หื้อมีความตุ๊กข์ ก็จะขอเอาสิ่งตี้ตรงกั๋นข้ามก็คือ ขอหื้อมีความสุข เหตุก๋ารณ์ตี้บ่คาดฝันก็ได้เกิดขึ้น เมื่อวันตี้ 28 เดือน 6 ดับ เฮาก็ฮู้กั๋น วันนี้วันตี้ 31 วันตี้ 29 1 ค่ำ 30 2 ค่ำ 31 3 ค่ำ เดือน 7 แมนมาแล้ว 3 ค่ำ ได้ 3 วันวันนี้ โอ้ เดือน 7 นี่ ในช่วงเดือน 7 นี่ มีกิจกรรมประเพณีก็หลายอันปันเจื้ออยู่เนาะ วันตี้ 31 ตรงกับวันจั๋นทร์ ทุกคืนวันจั๋นทร์ ตุ๊ลุงอาตมาภาพ พระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย ก็จะได้มาเยื่อมาใจ๋ มาเยี่ยมเยียน หื้อก๋ำลังอกก๋ำลังใจ๋ หื้อข้อคิดเตือนจิต สะกิดความฮู้สึก เผื่อแผ่แบ่งปันกั๋นไป ก็ขออนุโมทนา ขอบคุณขอบใจ๋กับตางเจ้าของสถานี ทุกตี้ทุกแห่ง ตี้เปิดรับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา นำมาเถิงบ้านเถิงจองเถิงในห้องในหอ ของผู้ตี้ปรารถนาอยากจะฟัง นี่ ผู้ตี้ปรารถนาจะฟังก็ได้ฟัง แต่ต้องเสียสละน้อยนะ เสียสละสตางค์ ซื้อวิทยุทรานซิสเตอร์ หรือว่ามีโทรศัพท์อยู่แล้ว แต่บ่มีวิทยุก็ฟังตางโทรศัพท์ ก็นักแก่อยู่ เพราะว่าต้องไปเข้าแอป เข้าแอป เข้าก๊อก กว่าจะได้ฟัง แต่ก็มันก็บ่ยากสำหรับป้ออุ๊ยแม่อุ๊ยในยุคไฮเทค ไอที ในยุค AI นี่เนาะ จะว่ายุค AI ก็บ่ผิดอะก้า อะหยังก็เป๋น AI ไปเหีย ไปตกไปเสี้ยง อู้เถิง AI แล้วก็ เมื่อกึ๊ดได้นี่ก็จะขอฝากกับญาติโยมตังหลายเนาะ ต้านพระคุณเจ้าตวย เวลาผ่อข่าว อ่านข่าว อ่านสื่ออะหยังต่างๆ นั้น ก็พินิจพิจารณาหน่อยเนาะ เพิ่มสติสัมปชัญญะ เพิ่มโยนิโสมนสิการ คือก๋านไตร่ตรองใคร่ครวญเหียก่อน แล้วก็จะเอาไปเผยแผ่ต่อไป เผยแพร่ต่อไป หรือว่าจะนำไปบอกไปกล่าวมายังหื้อใผ ไตร่ตรองดูให้ดีก่อนเนาะ บางทีมันเรื่องบ่ใจ้เรื่อง มาแต่งมาแป๋งมาแหม่เอา เอาจ๋นน่าเจื้อ เนาะ เอาจ๋นน่าเจื้อ แล้วก็เอาจ๋นเพาะจ๋นเปิงอะ เนาะ อย่างตี้เฮาหันข่าวแผ่นดินไหวอี้เนาะ อันนี้สดๆ ร้อนๆ ข่าวแผ่นดินไหว สะเทือนมาเถิงกรุงเทพฯ อันบ้านเฮานี่มันต้องว่ามันใก้นี่ สะเทือนไปเถิงกรุงเทพฯ ปู้น โดยเฉพาะอย่างยิ่ง ตึกรามบ้านช่องตี้อยู่สูงๆ เป๋นคอนโดคอนแดน่ะนะ ตึกสูงๆ ใหญ่ๆ เปิ้นเอาน้ำไปไว้บนปู้นน่ะ เป๋นสระน้ำ เอาไว้อาบไว้เล่นบนตึกปู้น ก็เวลาแผ่นดินไหวมา น้ำมันกระเพื่อมสดออกมา เมื่อเฮาผ่อข่าวใหม่ๆ สดๆ ร้อนๆ นั้น ก็น้ำก็กระเพื่อม บ่ปอนักเต้าใดเนาะ หมอกสว่า สว่า สว่านี่ มาระยะหลังนี่ โอ้ น้ำกระเพื่อมออกมาตึกปอบ่หันน่ะ อันนี้ก็แต่งเอา อันเนี้ยคือ AI IA AI อย่างเนี้ย อันนี้เป๋นตั๋วอย่างตี้ว่ามันใก้ๆ นี่เหตุก๋ารณ์เนาะ เอาไปเปรียบเทียบกับอย่างอื่นเน่อ เปรียบเทียบกับอย่างอื่น อย่างเช่นว่า ตุ๊เจ้ารำวงกา นี่เนาะ ตุ๊เจ้ากิ๋นเหล้ากา ตุ๊เจ้าขี่รถเครื่องกา พระธุดงค์ไปขอสตางค์กา อะหยังหมู่เนี้ย บางทีมันเป๋นภาพ AI ญาติโยมตังหลาย ผู้ไม่ประสงค์ดี แต่เขามีฝีมือในก๋านแต่งฮูปแต่งฮ่าง ตัดต่ออะหยังต่ออะหยัง รวมตึงเสียงตวยนะ อย่างเสียงตุ๊ลุงดอยอู้บ่าเดี่ยวเนี่ย อู้บ่าเดี่ยวนี่ จะเอาเป๋นภาษาอังกฤษก็ได้นี่ เขาเยียะนะ อู้เป๋นภาษาไทยเมืองเนี่ย เอาไปออกเป๋นภาษาอังกฤษปู้นก็ได้ เนี่ย ยุค AI มันเยียะได้ เปิ้นเรียกว่าสมองประดิษฐ์ สมอง ไม่ใช่สมอง ปัญญาประดิษฐ์ ปัญญาประดิษฐ์ ก็กึ๊ดๆ ผ่อแหมแง่แหมมุมนึ่ง หมู่เฮาตังหลายนี่ก็ยังโจคดีน่ะเนาะ ตี้ยังตันได้หันอะหยังต่ออะหยัง ตี้มันตันสมัย ตี้ยังได้ฮู้ได้หันสิ่งตี้บ่เกยฮู้บ่เกยหัน สิ่งแปลกๆ ใหม่ๆ แล้วต่อไป ต่อไปไปหน้านี่ เขาจะบ่ใจ๊คนทำงานแล้วบ่ ผ่อแล้ว ผ่อเขา ผ่อกำกึ๊ดเขาแล้ว เขาจะบ่ใจ๊คนทำงานแล้ว เขาจะใจ๊หุ่นยนต์ AI โต้ตอบกำถามกำตอบได้ ส่งอาหาร ส่งกาแฟ เห็นเนาะ ไปนั่งในร้านอาหารเนี่ย สั่งกาแฟ เดี๋ยวหุ่นยนต์มาน่ะ คะลัก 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 มันก็จะถามด้วยนะ คุณจะเอาอะไร เนี่ย อันนี้ก่ำลังว่าตันได้หันบ้านเฮาอยู่ก้าเนาะ ตันก็จ่างเต๊อะเฮ้ย โอ้ มันเป๋นระบบ AI มันเปลี่ยนเสียงก็ได้นะ อย่างเสียงของป้ออุ๊ยเนี่ย เสียงอย่างใด อย่างใด อย่างใด แล้วมันเอาไปอู้หื้อแถมคนนึ่ง ตังๆ ตี้กำอู้นั่นบ่ใจ้กำอู้ของป้ออุ๊ยอะ แต่มันเป๋นเสียงของป้ออุ๊ยเนี่ย อู้ออกไป อย่างอี้ก็มี เลียนแบบ อันคนตี้เขาตกล่มตกจ๋มมานักต่อนักก็ย้อนเลียนแบบเสียง หื้อมันเหมือนเสียงของผู้ตี้ใก้ชิด โดยเฉพาะอย่างยิ่งตี้ข่าวตี้เฮาจั่งได้ยินน่ะ หมู่มิจฉาชีพตังหลายแลนั่นนะ ไปเฮียนเสียงของลูกของหลานเฮา เลียนเสียง แล้วก็กำอู้นั่น ต้องก๋านใค่ได้เงินใค่ได้ทองจากเฮา ทำเป๋นเรื่องเป๋นราว ตกอกตกใจ๋ บอกว่าบ่าเดี่ยวนี้ ลูกก่ำลังถูกรถจน อยู่ข้างถนนนี่ จะไปไหนก็ไปบ่ได้ จะเอารถไปเข้าอู่ เขาก็ต้องหื้อได้จ้างก่อนเอียะ จ้างเอารถเข้าอู่ เดี๋ยวนี้ลูกมีสตางค์นี่ ติดเนื้อเถิงเนื้อเถิงตั๋วมี 500 เขาจะเอาหมื่นน่ะ อุ้ย ลูกเมีย อุ้ย โอนหื้อกำเน่อ โอ้ ถ้าบ่ไตร่ตรองหื้อดีนี่ ก็อาจจะตกล่มตกจ๋มเข้าไป เสียงมันเหมือนขนาดนัก มันเหมือนลูกเหมือนหลานของเฮาน่ะ แล้วก็ลีลาอะหยังบางสิ่งบางอย่างก็เหมือนนี่นะ มันเฮียนได้ เนี่ย ถ้าบ่มีสติสัมปชัญญะ ถ้าบ่มีโยนิโสมนสิการ ขาดก๋านไตร่ตรอง บ่มีสติสตังค์ฟั่งนี่นะเนาะ ด้วยความตกอกตกใจ๋ ก็ลูกตึงคนน่ะ เอารถไปประสบอุบัติเหตุเอียะเนาะ ผู้เป๋นป้อเป๋นแม่เป๋นอุ้ยก็ตกอกตกใจ๋ อ้าว เอา เดี๋ยวอุ้ยโอนเข้าบัญชีลูกเนาะ บ่ต้อง บ่ต้องละ โอนเข้าบัญชีหลานเลย แน่ มันลวกนะ บ่ต้องโอนเข้าบัญชีลูกอะ โอนเข้าบัญชีหลานปู้น โอนเข้าบัญชีเจ้าของรถเครนตี้เปิ้นจะมายกนี่ เอียะ เต้าใดก็เต้าใดก็ ผู้เป๋นป้อเป๋นแม่ตกอกตกใจ๋ก็จะต้องโอนเข้าไป บ่าเดี่ยวหันเงียบไปแล้วเฮ้ย บ่ได้โทรมาหาตุ๊ลุงแล้วเหรอ เมื่อก่อนนะ โต้ โทรมาบ่อย บางเตื้อวันนะเป๋นสองสามเตื้อก็มี เดี๋ยวนี้ถ้าจะยั้งอะ แผ่นดินไหวหายแซบหมดไปฮู้ ถ้าจะยั้งก็แผ่นดินไหวแล้วนี่เนาะ ก็ว่าเจ้าหน้าตี้ของไทยเฮาปราบปรามอย่างเด็ดขาด หมดเสี้ยนหมดหนามไป ก็ขออนุโมทนาขอบคุณกับผู้ตี้มีส่วนในก๋านปราบปรามพวกมิจฉาชีพตังหลาย ได้หมดไป หื้อมันเสี้ยงไปเหียเนาะ โอ้ หมู่นี่หากิ๋นง่ายๆ นี่ สตางค์เปิ้นเก็บสะสมหอมยับมาตั้งแต่เล็กแต่น้อย กว่าจะมีเงินร้อย เงินปัน เงินหมื่น เงินแสน บางคนมีเป๋นล้าน อยู่ในธนาคาร จะเอามาใจ๊ก็บ่แหนมใจ๊ ใค่ได้อันนั้นอันนี้ก็บ่แหนมเอามาซื้อ เก็บไว้ ถ้ามันนักๆ ก็จะเอาไปซื้ออันนั้นอันนี้ วันดีคืนดีเขามาต้มมาตุ๋นเอาไปเหีย เอ้า มันเจ็บเนาะ เจ็บซ้ำย่ำเจ็บซ้ำ จะไปแจ้งไปบอกมันหยังหื้อใผก็ บางคนนี่บ่ได้บอกหื้อลูกหื้อหลานเลยนะ ตี้เงินหมดกระเป๋าไปนั่น หน้าหมองตองเศร้า ลูกหลานหันผิดปกติหลายมื้อหลายวัน ขยั้นขยอถามเข้าถามเข้า เป๋นว่าโดนหมู่มิจฉาชีพ มาต้มมาตุ๋นไป เสี้ยงเงินเสี้ยงทองไปหมด ลูกหลานก็ปลอบอกปลอบใจ๋ ลูกหลานตี้มีคุณธรรม มีความฮักความเอ็นดู ก็ปลอบอกปลอบใจ๋ เอา บ่ถ้าเสียอกเสียใจ๋มันนะ อุ้ย แม่ ป้อ มันเสี้ยงได้ก็หาได้ มันหมดได้ก็เก็บได้ ก็ทำหื้อป้อแม่จื้นอกจื้นใจ๋ ความผิดพลาดทุกคนย่อมเกิดขึ้นได้ บ่พลาดอย่างนึ่งก็ต้องพลาดอย่างนึ่ง อันนี้ก็ควรระมัดระวัง มีสติสตังค์ ข้อสำคัญต้องล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรมเนาะ เอามาเป๋นเครื่องประกอบประดับไว้ ตื่นเจ๊ามาก็มีพุทธคุณ ธรรมคุณ สังฆคุณ ถ้าเฮาท่องเจริญเมตตาภาวนา มันจะเป๋นก๋านเพิ่มสติปัญญา หื้อเฮาได้มีสติมีปัญญา มันก็เป๋นบุญตั๋วนึ่งลูก เป๋นบุญน่ะ เมื่อค่ำเมื่อคืน ไหว้พระสวดมนต์ แผ่เมตต๋าแล้วนอนหลับ ก็หลับในก๋องบุญ ตื่นขึ้นมาระลึกได้ก็ท่องคาถาไว้ก่อน นะโมพุทธายะ สิทธัง นะหลูดโมถอน ปุทธอดทารุดยะตกสหาย เนี่ย ท่องไว้ มันกังก๋าเอาไว้ลูก กังก๋าเอาไว้ อย่าไปดูหมิ่นดูแคลนนา ไม่เชื่ออย่าลบหลู่ เอ้ยโล อันนี้เป๋นพุทธคุณลูก เป๋นพุทธคุณ ถามว่าพุทธคุณบทใด ก็บทนะโมพุทธายะแล้วกะเนาะ นะโมพุทธายะ ท่องเข้าไว้ ตื่นเจ๊ามาก็ ก่อนจะออกจากตี้นอนก็ต้องท่อง เป๋นคาถา จะได้ป้องกั๋น แล้วก็เป๋นคาถาเพิ่มสติปัญญา หื้อมีสติความระลึกได้ ฮู้เต้าฮู้ตัน ฮู้กั๋นฮู้แก้ เมื่อมีเหตุก๋ารณ์หยังต่างๆ เกิดขึ้น สติปัญญามันจะเกิดขึ้นมา เป๋นปฏิภาณไหวพริบ เกิดขึ้นมาโดยตี้ว่า เฮาคาดกึ๊ดบ่เถิงอะ ว่าเฮาจะกึ๊ดได้อย่างอี้ โอ้ เนี่ย เป๋นบุญ เพราะว่าบุญนี่ส่งผลในตางตี้ดีลูก ถ้าเป๋นบุญนี่ส่งผลในตางตี้ดี ถ้าเป๋นบาปนี่จะส่งผลในตางตี้บ่ดี หมู่เฮาตังหลายอยู่ม่วนกิ๋นหวานตึงมื้อตึงวันนี่ กิ๋นของเก่าก็คือบุญเก่าบุญหลัง ส่งมาหื้อเฮาได้มาเกิดในตระกูลนี้ ส่งมาหื้อเฮามาเกิด ในบ้านนี้เมืองนี้ ตี้มีความสงบสุข ร่มเย็น คนตี้บ่มีบุญก็บ่ได้มาเกิดในตี้อย่างอี้ แล้วก็บุญตี้ส่งหื้อเฮาได้มีความฮู้ความเข้าใจ๋ในเรื่องของศีลของธรรม อันนี้ก็เป๋นบุญเก่าบุญหลัง เพราะเฮาได้สร้างเหตุสร้างปัจจัยในตางนี้มาก่อนแล้ว จึง เยียะหื้อเฮาได้มาปบมาปะกับอะหยังอะ กับวิถี ความเป๋นอยู่เนาะ ความเป๋นอยู่อย่างอี้ บุญในอดีต ส่งผลในปัจจุบันให้เกิดความสุข นะ บาปในอดีต ส่งผลในปัจจุบันให้มีความทุกข์ แต่ผู้ตี้เกิดมาในก๋องบุญ ในสภาพแวดล้อมตี้เป๋นบุญ ก็มีมาร มีกิเลสเน่อ มีมาร มีกิเลส เป๋นบาปแต่อดีตชาติ มันจะมาจักจวนเฮา หื้อเฮาไปกึ๊ดในตางบ่ดี ไปเยียะไปทำในสิ่งตี้บ่ดีบ่งาม บ่ถูกต้องต๋ามคันลองคองธรรม อันนี้มัน บาปมันก็มาตวย มันมาตวยกั๋นหั้นน่ะ ตึงบาปตึงบุญน่ะ ในเมื่อใดบุญหื้อผล หรือว่าบุญส่งยู้ ก็จะเยียะหื้อเฮากึ๊ดในตางตี้ดี กึ๊ดสร้างสรรค์ในตางตี้มีประโยชน์ ในตางตี้มีคุณค่า ในตางตี้มีความฮักความเอ็นดู นี่ อันนี้เป๋นพลังของบุญส่งหื้อเฮากึ๊ดไปอย่างอี้ ในขณะเดียวกั๋น เฮาเกยกึ๊ดในเรื่องตี้ดีๆ ทำในสิ่งตี้ดีๆ มา วันดีคืนดี เวลาดี เวลาใดเวลานึ่ง ตั๋วบาปตี้มันแฝงมา มันติดมานั่น มันก็จะจักจวนเฮาหื้อไปเยียะในตางตี้มันเป๋นบาป ไปเยียะในตางบ่ดี ถ้าจะว่าต๋ามภาษาจาวบ้านก็คือ ลองหน่อยหน้า นิดหน่อยหน้า บ่เป๋นหยังหน้า กำเดียวบ่ดายหน้า เนี่ย ถ้าเฮาหลงไปเฮาก็ไปเยียะ แต่บางคนหลงนักล้ำไปเนาะ เกิดมาในตระกูลตี้ดี ป้อแม่ก็ดี สภาพแวดล้อมก็ดี แต่ตั๋วเองนั้น เมื่อน้อยๆ ก็ดูดีอยู่ แต่พอใหญ่มา ใหญ่มา กิเลสตัณหา บาปอะหยังมันนักขึ้น นักขึ้น มันมาจักมาจวนไปเยียะในตางตี้บ่ดี ในตางชั่ว ตางฮ้าย ตางขาด ก็มีบ่ใจ้น้อยเหมือนกั๋น พฤติกรรม ก๋านแสดงออก ก๋านปฏิบัติ ก๋านกระทำทุกสิ่งทุกอย่าง บ่สมกับตระกูลตี้ตั๋วเองมาเกิดเนาะ บ่สมกับ บ่เหมาะสมกับวงศาคณาญาติ เปิ้นเหล่านั้นเป๋นคนดิบคนดี ตระกูลก็ดี สภาพแวดล้อมก็ดี แต่ตั๋วเองแหวกออกไปเลย กระโดดออกไปในตางตี้บ่ดีคนเดียว ก็เป๋นไปอย่างนี้ วัฏจักร เรื่องของสงสารเนาะ เรื่องของวัฏสงสาร เวียนว่ายต๋ายเกิด เกิดมาในตระกูลตี้ดีก็มีความสุข บางคนบ่ยอม ยังบ่สะใจ๋ บ่เปิงใจ๋ ต้องหื้อมันสุขกว่านี้ สบายกว่านี้ เมื่อเอาตางดีบ่ได้ ก็ต้องเอาตางฮ้าย ตึงมื้อตึงวันนี้ ยาบ้ายาม่า ยับกำนึ่งได้เป๋นหมื่นเป๋นแสนเม็ด เป๋นล้านเม็ดจะเนี่ยเนาะ แต่ก่อนนี่กว่าจะยับได้กำนึ่ง 10 เม็ด 20 เม็ด โอ้ บ่าเดี่ยวนี้ยับได้นัก นั่นเพราะว่าคนตี้ต้องก๋านความร่ำรวย ต้องก๋าน ต้องก๋านเงิน ต้องก๋านทองจ๋ำนวนนักๆ ก็จึงทำในสิ่งตี้นักๆ ไปกำขนกำหื้อมันคุ้มเนี่ย อันนี้ตั๋วอย่างก้ายาบ้ายาม่าเนาะ อย่างอื่นก็ไปเปรียบเทียบเอาคนเดียวเน่อ วันนี้วันตี้ 31 โอ้ ตุ๊ลุงลืมหอกไว้ ลืมวันจั๋นทร์ กึ๊ดใจ๋ว่า วันจั๋นทร์วันนี้ แต่เจ๊ายังกึ๊ดใจ๋อยู่นะ แต่บ่ได้กึ๊ดใจ๋ว่าเป๋นวันตี้ 31 กึ๊ดใจ๋ว่าเป๋นวันจั๋นทร์ โอ้ วันจั๋นทร์ต้นเดือนนี่เนาะ วันจั๋นทร์ต้นเดือน ต้นเดือนเมษานี่ วันตี้ 1 เถิงวันตี้ 7 นี่ เป๋นรายก๋านของ ธรรมะสี่แผ่นดินกา ธรรมเห็นเรา เราเห็นธรรมกา อย่างหมู่เนี้ยเนาะ รายก๋านของต้านพระครูโสภณ ปริยัติ แล้วก็เป๋นรายก๋านของ ต้านมหาสมชาติ ชาตปัญโญ จะได้ ค้นคว้า จะได้เซาะนิมนต์ เพชรในตม เพชรในตมก็คือ บัณฑิตนักปราชญ์ นักเทศน์ นักพูดตังหลาย ตี้เปิ้นมีความสามารถ ตี้จะกล้าแสดงออกตางคลื่นสีขาว ต้านอาจ๋ารย์มหาสมชาติก็จะได้ เซาะหาแล้วก็นิมนต์เข้ามาร่วมกิจกรรมตวยอีกอะ ช่วงระยะตั้งแต่วันตี้ 1 เถิงวันตี้ 7 ของต้นเดือนทุกๆ เดือนน่ะนะ วันตี้ 1 เถิงวันตี้ 7 นี่ จะเป๋นวันอะหยังก็แล้วแต่ ก็จะเป๋น รายก๋านนั่นน่ะ รายก๋านธรรมะสี่แผ่นดินพ่องกา รายก๋านต้านพระคุณเจ้าตี้เปิ้นเข้าหน้ามาใหม่ ตี้เฮาจั่งได้ยิน ต้านพระคุณเจ้า ได้ยินเสียงแปลกๆ ลีลาก๋านเทศน์ก๋านอู้ ก็ล้วนแล้วแต่ต้านผู้มี มีภูมิฮู้ภูมิธรรมตังนั้น ก็หมู่เฮาตังหลายก็จะได้ก๋ำไรจากก๋านฟังเนาะ ก็ยกเวลาหื้อเปิ้นไป 7 วัน เพื่อจะได้ก้อนใก้ไส้เซาะหา นักปราชญ์บัณฑิตตังหลาย มาเผยแผ่หื้อแก่หมู่เฮาตังหลาย จะได้ก๋ำไรจากก๋านฟัง บางทีฟังซ้ำๆ ซากๆ บ่ได้ก็หน้าเก่านั่นน่ะ เอ้ยนะ ก็จะได้หน้าใหม่ตวยพ่อง เปลี่ยนรสเปลี่ยนชาติ บ่ได้ก็แก๋งผักกาด แก๋งผักกาดนั่นน่ะ เอ้ยนะ เปลี่ยนรสชาติหื้อพ่องไป เยียะได้อ่ะ วันพูกบ่แก๋งผักกาดเน่อ จอเอา เนี่ย ก็จอผักกาดเนาะ ก็ยังแควนน้อยก่ะ จากแก๋งผักกาดมาเป๋นจอผักกาดเนี่ย มันก็ผักกาดเหมือนกั๋น แต่กรรมวิธีในก๋านปรุงมันต่างกั๋นเนาะ สมมุติว่าผักกาดเป๋นธรรมะอีกอะเนาะ วันนี้ตุ๊เจ้าตั๋วนี้แก๋งผักกาด พอแหมวันนึ่งตุ๊เจ้าตั๋วนั้นจอผักกาด พอแถมวันนึ่งตุ๊เจ้าตั๋วนั้นเอาผักกาดบ่ดายดิบๆ เอามากับ เอามาจิ้ม จิ้มน้ำพริก เอามากับลาบ อ่ะ ตุ๊เจ้าตั๋วนั้นเปิ้นบ่ชำนาญเรื่องผักกาดจอผักกาดแก๋ง แต่เปิ้นชำนาญเรื่องผักกาดดอง แหม ดอง เอาผักกาดมาดองไป สมมุติว่าผักกาดเป๋นธรรมะนี่นะ ก็เอาผักกาดมาดอง โอ้ ดองซ้ำดองหลายอย่างหั้นมันเน่อ ดองเก็มก็มี ดองส้มก็มี นี่ ดองเก็ม ดองส้ม ดองหวาน เนี่ย ถ้าเป๋นของโรงงานนี่จะดองหวานเนาะ ผักกาดดอง เนี่ย ก็ผักกาดนั่นเนาะ เนาะ ก็คือธรรมะนั่นเอง แต่ว่าแต่ละต๋นแต่ละองค์นั่นก็ ลีลาหรือว่าก๋านนำเสนอ เพื่อจะเข้าเถิงอกเถิงใจ๋ของผู้ฟัง ก็มีหลายรูปหลายแบบดังกล่าวมาแล้ว อาจจะบางคนบางต๋นเน่อ ตึงแก๋งอย่างเดียวอะ จ๋อตึงบ่จ้าง จะเอาไปแป๋งส้มก็ตึงบ่จ้าง จ้างก้าแก๋ง อย่างตุ๊ลุงนี่ อาจจะจ้างก้าแก๋ง จ๋อก็บ่จ้าง นี่นะเนาะ มันมีหลายรสหลายชาติ ผักกาด ผักกาดเหมือนกั๋น แต่บางคน บางต๋นบางองค์ก็เอาผักกาดมาหมักมาดองไว้ ดองเก็ม ดองส้ม ดองหวาน บางคนก็ เอามาหมักมาปั่นเนาะ เอามาต้ม มาคั้น มาเคี่ยว ก๋ายเป๋นน้ำผักไป เนี่ย เอ้า หลายอย่างเว้ย หลายเมนูเน่อ ก้าผักกาดนี่นะ ยังกึ๊ดบ่ได้แถมจะหลายอย่างอะเนาะ ก็เนี่ย ในวัน ตั้งแต่วันตี้ 1 เถิงวันตี้ 7 เนี่ย เฮาจะได้ รับฟัง ต้านพระคุณเจ้ารูปใหม่ๆ หื้อเปิ้นมามีโอกาส มีเวที ตี้จะนำเสนอสิ่งสาระความฮู้ ก๋านเข้าเถิงพระธรรม อีกช่องตางนึ่ง หรือว่าอีกวิธีนึ่งเนี่ย ก็จะได้ฮู้ เป๋นก๋านประดับสติปัญญาของหมู่เฮาตังหลาย ตี้จริงวันนี้ตุ๊ลุงปอลืมไป อย่างตี้ว่าตะกี้เนาะ โอ้ เวลาปอจะเถิง8 โมงอะ เจเจโทรมา หลวงปู่ วันนี้หลวงปู่จะออกอากาศก่อ จัดรายก๋านก่อ กึ๊ดใจ๋ได้ก็ถาม โอ้ วันนี้รายก๋านนั่นเปิ้นบ่ใจ้กา ไปใจ้หยังเตื้อ วันนี้วันตี้ 31 อยู่ แต่วันตี้ 31 วันจันทร์ ขอบใจ๋ ขอบใจ๋ ขอบใจ๋เจเจ ถ้ามิฉะนั้นนี่จะ โอ้ ถ้ามาบอกจ๊าหำน้อยนี่ อาจจะไปตี้อื่นแหมแล้วลูนี่เนาะ ก็อาจจะบ่ได้มาจัดรายก๋าน โธ่ ลุกจากนี่ไปก็แหมเมินอยู่เนี่ย วันตี้เต้าใดนั่น กว่าจะปะกั๋นแถมกำ เดือนเมษาปู้นน่ะเนาะ เดี๋ยวนี้มันเดือนมีนา เดือนเมษา เดือนเมษาปู้นเนาะ วันตี้ 14 ปู้นน่ะเฮ้ย วันสังขารล่องปู้นน่ะนะ เฮ้ย วันตี้ 14 บางคนก็เป๋นวันสังขารล่อง บางคนก็เป๋นวันเน่าละ วันเน่า วันเนา วันตี้ 14 ป้ออุ๊ยแม่อุ๊ยเฮาตังหลายเน่อ ก็เป๋นเทศกาลตี้ใก้วันสำคัญของหมู่เฮาตังหลายเข้ามา นั่นก็คือเทศกาลปี๋ใหม่เมืองเนาะ ปี๋ใหม่เมืองเฮาก็มาเถิงแถมแล้ว อย่างก็ ปี๋ใหม่เมืองเฮาก็มาเถิงแถมแล้ว มีตึงดอกแก้ว ดอกพิกุลอีกอะ เออ อนุโมทนา ขอบคุณขอบใจ๋ ญาติโยม ใผเนี่ย ลืมจื้อไปหาแล้ว ได้ฝากดอกปี๋ใหม่มาหื้อถุงนึ่งบ่เล็กบ่เล่น อาจจะเป๋นดอกแก้ว ดอกพิกุล ดอกคำฝอยกาหยังกา บ่ได้เตผ่อเน่อ เออ อยู่ในถุงหั้นน่ะ เขาบอกหื้อ ว่ามีโยมเปิ้นฝากมาหื้อตุ๊ลุงดอย ว่าจานั้น เออ ก็อนุโมทนา บางคนก็เอาส้มป่อยเดือนห้าเป็ง เออ เอามาหื้อ ตากแล้วอย่างดีเลย เอามาบอก เอามาแบ่งมาปั๋นตุ๊ลุง เออ ตุ๊ลุงก็จะเอาไปจัดเป๋นกิจกรรมอันนึ่ง ต๋ามจารีตประเพณีเนาะ เขาจะว่าเฮางมงายก็จ้างเขาเต๊อะ เออ เฮางมงายดีกว่าเฮางมคืน เออ งมตอนเนาะ งมงาย งมงายนี่จะมาเต๊อะ ปี๋นี้ตุ๊ลุงจะแป๋งตะแหลวนะ เออ ตะแหลว เอาส้มป่อยมัดเกิ่งก๋างตะแหลวหั้น แล้วก็เอาคามาปันแวดตะแหลวหั้น แล้วก็เอาด้ายสายสิญจน์ ด้ายสวดมนต์ตี้จ้างไปสวดมนต์กู้ตี้กู้ตี้น่ะ เออ ก่อนสวดมนต์จบแล้ว มัดมือมัดหยังเสร็จเรียบร้อย ฝ้ายมันจั่งเหลือเป๋นมัดไว้ลูก เออ เป๋นม้วน เออ บางบ้านก็เอามาเป๋นม้วนใหญ่เลย ขอหื้อเน่อ เออ เจ้าของบ้านก็ เอาไปเต๊อะ บ่ได้ใจ๊หยังอะ เนี่ย ตุ๊ลุงก็จะเอามามัดตะแหลว ติดส้มป่อย บวกกับคาเขียว เออ ตะแหลวคาเขียว ส้มป่อยเดือนห้า เออ เอาเข้าพิธีสวดมนต์มาหลายตี้ละ สวดมนต์ต๋อนตี้เปิ้นเบิกพระเนตรกา สวดมนต์ตันกาเนาะ เออ ก็เอาไปเข้าพิธีกับเปิ้น เออ ทั้งนี้และทั้งนั้นก็ได้รับความเมตต๋าเอื้อเฟื้อจากคุณโยมป้อหนานเพียร ป้อหนานบุญเพียร แก้วมาลาเอกอะเนาะ ป้อหนานบุญเพียร แก้วมาลา อยู่ปู๊น อำเภอขุนตาล โอ้ ได้ฝากส้มป่อยเดือนห้ามาหื้อ เอามาหื้อมัดกับตะแหลว ปี๋แล้วนี่ มีก้าส้มป่อยกับด้ายสายสิญจน์เนาะ เออ ตี้เอาแจกงานมันหยังนั่น ดูเหมือนจะงานหล่อเตียนพรรษากั๋นอย่างนี้ เอาแจก แล้วก็ปี๋นี้จะเอาแจกวันปี๋ใหม่ แจกตะแหลว ตะแหลวนี่มันเป๋นเครื่องพลีก๋รรม เครื่องพิธีก๋รรมอันนึ่งของคนเมืองเฮา คนไทยก็มีเฮ้ย เออ คนไทยก็มี เปิ้นบ่ว่าตะแหลวอะ เปิ้นว่าตาหุ้ง ตาหุ้ง ตาเยียว มันก็อันเดียวกั๋นน่ะเนาะ เออ วันนั้นไปค้นผ่อ ตะแหลว คนไทยว่าตาเยียว เออ เฮาก็ว่า เฮ้อ บ้านเฮาว่าตะแหลว เปิ้นว่าตาเยียว มีละอ่อนตั๊กขึ้นมา เยียวกับแหลวก็อันเดียวกั๋นนั่นน่ะก่าตุ๊ลุง เออ แต๊เนาะ เออ กึ๊ดใจ๋ได้ บ้านเฮาว่าแมงแหลว ตี้มันจะมาย่อมกิ๋นไก่น่ะ เออ ต๋าของมันว่าตาแหลว บ้านตางใต้เปิ้นว่าตาเยียว บ้านเฮาว่าตาแหลว เออ หื้อตุ๊เจ้าเปิ้นสาน แล้วก็หื้อคนบ้าน หื้อขะโยมสานตวย แล้วก็หื้อคนของเฮาเนี่ย จ้วยมัด จ้วยมัด จ้วยผูก ก็กึ๊ดว่าคงจะเอาแจกวันปี๋ใหม่เมืองนี่คงจะเพียงพอ ถ้ายังเหลืออยู่ ก็จะเอาไปแจกปู๊น วันตี้ 19 พฤษภา วันตี้ 19 พฤษภา ปี๋นี้แจกตะแหลว ป้องกั๋นไว้ ญาติโยมตังหลาย มันเป๋นฮีตฮอยของเฮา เฮามีศีลมีธรรมอยู่ได้ ก็เพราะจารีตฮีตฮอย ประเพณีต่างๆ เปิ้นแฝงไว้ด้วยคติธรรม อย่างตะแหลวเนี่ย มันก็แฝงด้วยคติธรรม มันแฝงด้วยคติธรรม สานก็บ่ใจ้ง่ายนะ สานตะแหลวนี่นะ เออ สานยากอะละเหมือนกั๋นเน่อ บางคนนี่ ขนาดสานเปียด สานบุง สานมันยังได้หมด สานตะแหลวบ่ได้วะ เออ แปลกก่อ สานตะแหลวมันตึงบ่เป๋นอันไอ้นี่ มันตึงบ่จ่าง กับขัดราชวัตรนี่ เออ บางคนก็เยียะได้ ผ่อกำเดียวเยียะได้ แต่บางคนเยียะแล้วเยียะแถม ถอดเข้าถอดออกอยู่หั้นน่ะ จะใดจะใดมันตึงบ่ถูกลายของเปิ้น มันตึงบ่จับอะหล่องมันอี้น่ะ อันนี้ก็นักแก่อยู่ เนี่ย จารีตประเพณีต่างๆ เปิ้นมีคติธรรมอยู่ในหั้นหมด นอกจากเฮาว่าจะถอดใจ๋ความออกมา ว่ามันหมายเถิงอะหยังอี้นะเนาะ เออ เมื่อคืนนี้ห้ามถามเน่อว่าตะแหลวหมายเถิงหยังนะ เออ มีความหมายอย่างใดนี่ เดี๋ยวจะต้องไปค้นมา แล้วก็เอามาอู้หื้อฟัง ปู๊นน่ะ วันหน้าปู๊นน่ะ วันตี้ 14 นี่จะตันอยู่ก้าเนาะ เออ ก็เอาไว้ เอาไป เอาเปิ้นเอาไว้ตี้ปากประตู๋บ้าน เอาไว้เขิงปากประตู๋บ้าน เขิงปากประตู๋เฮือนก็ได้ เออ บางคนมีประตู๋บ้านลวดประตู๋เฮือนหั้นก็เอาไว้ตี้อันเดียว เอาไว้เขิงหั้น มันบ่เถิงกับเกะกะอะหยัง มันเป๋นก๋านป้องกั๋น ป้องกั๋นสิ่งชั่วร้ายตี้จะเข้ามาโดยตี้เฮาบ่ฮู้บ่หันเนาะ สิ่งตี้เฮาบ่หันตั๋ว เสนียดจัญไรหยังต่างๆ นั่นน่ะนะ มันมาโดนตะแหลวกึ๊ดเกิ้ง โดนส้มป่อยชำระล้าง มันโดนฝ้ายสวดมนต์ ตี้เปิ้นสวดมนต์ติดอยู่ในฝ้ายนั่น สะต๊อนออกไป สิ่งชั่วร้ายตังหลาย บ่าลางดีเกิดก็จะบ่ได้เกิด เถิงจะเกิด แทนตี้จะรุนแรงก็กลับเป๋นเบาบางลง อันนี้ก็อยู่ตี้ความเจื้อของใผของมันเนาะ บางคนก็มีความเจื้อแล้วก็อธิบายได้นักกว่านี้ ตุ๊อุ๊ยตุ๊ป้อตังหลาย จ้วยข้าน้อยอธิบายจิ่มเน่อ ข้าน้อยอธิบายบ่เป๋นละ ได้แหมน้อยเดียว วันหน้ากั๋นจะไปเซาะมา เรื่องตะแหลว คาเขียว ส้มป่อยเนาะ ด้ายสายสิญจน์ สี่อย่างอยู่ในชุดเดียวกั๋น นึ่ง ด้ายสายสิญจน์ ด้ายสวดมนต์ สอง ส้มป่อย สาม ตะแหลว สี่ คาเขียว เออ สี่อย่างอยู่ในนึ่งเดียว ก็เป๋นอริยสัจสี่เนาะ ทุกข์ สมุทัย นิโรธ มรรค ถ้าจะป๊นจากความทุกข์ได้ก็ต้องศึกษาเส้นตาง เส้นตางตี้เรียกว่ามรรค ก็อยู่ในต๋าแหลวหั้นน่ะนะ จะอยู่ในต๋าแหลว ถอดรหัสเอา วันหน้าต้องไปขอครูบา ครูบาหยังก็ ครูบาวรรณชัย เออ ครูบาวรรณชัย พุทธศรีคีรี ถอดรหัสต๋าแหลวเนาะ ต๋าแหลวพ่อง ส้มป่อยกา ต๋าแหลวกา ฝ้ายสวดมนต์กา คา นี่ จะได้ว่าต้องเอาคา คานี่มีความสำคัญอย่างใด มีความหมายจะใด เออ เวลาเปิ้นจะพรมน้ำมนต์นี่ เปิ้นก็ต้องใจ๊คา เอาคามาเป๋นมัด แล้วก็พรมน้ำมนต์ ก็แสดงว่าต้องมีความศักดิ์สิทธิ์อะ แล้วก็ต้องถอดรหัสออกมา คามีความสำคัญต๋อนใด เกี่ยวกับพระพุทธศาสนาอย่างใดหรือไม่ แน่ มีกะ เกี่ยวเนาะ เกี่ยวแน่นอน เกี่ยวเป๋นปฐมฤกษ์แถมซ้ำอะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้จะฮับเข้าของนางสุชาดานั้น นั่งกับปื้นบ่ดายบ่ดายนี่ลูก นั่งกับแต้นกับบ่าหินกับดินกับทรายนี่ นั่งกับปื้น แต่พอเอาถาดทองคำตี้นางสุชาดาถวาย แล้วก็เอาไปลอยอธิษฐานลอยถาดตี้แม่น้ำ แม่น้ำเนรัญชรากะเนาะ ตี้แม่น้ำเนรัญชรา ปิ๊กมาจะไปนั่งตี้เก่า ปื้นก็ไม้สะหลีมหาโพธิ์นั่นกะ มาปะใส่ป้อจายคนนึ่ง เป๋นคนไปเกี่ยวคา เออ เป๋นคนไปเกี่ยวคา ก็มาหัน ถามท่านสมณะ ท่านจะไปไหน อ๋อ อาตมาจะไปนั่งปื้นก็ไม้ เพื่อจะได้บำเพ็ญสมณธรรมหื้อได้ตรัสฮู้เป๋นพระพุทธเจ้า กระผมขอถวายคานี่เนาะ 8 กำ ท่านพระคุณเจ้า นั่งตะใดเดี๋ยวผมจะไปปู๋หื้อ นายนั่นจื้อว่านายโสธิยะ เออ นายโสธิยะนี่ถวายหญ้าคา 8 กำ แล้วก็เอาไปเป๋นตี้ฮองนั่งพระพุทธเจ้า ผลสุดท้ายมันก็กลับก๋ายเป๋นแต้นแก้วประภาโล ญาติโยมตังหลาย ก๋ายเป๋นแต้นแก้ว ฝูงหมู่มารตังหลายหันว่า โอ้ สมณะโคดมนี่ นั่งหญ้าคาก๋ายเป๋นแต้นแก้ว ก็ใค่ได้แหละ ใค่ได้แต้นแก้ว ก็มาคุบจิงเอา ลู่เอา ญาติเอา เออ เนี่ย ตี้ว่าคา คา แล้วก็ตี้เอาคาไปพรมน้ำมนต์ก็อย่างเงี้ย อาศัยว่าใบหญ้าคาเนี่ยเป๋นหญ้าคา หญ้าตี้ศักดิ์สิทธิ์ ป๋ายมันแหลมเนาะ แล้วก็มีความศักดิ์สิทธิ์หลายๆ อย่างตวย ตุ๊ลุง ปัญญาของตุ๊ลุงได้หมดอี้ละ เออ นอกนั้นก็ต้องรอแปะไว้อะ เออ ก่อนตี้จะว่ามายังต่อไปนั้น ประกาศหื้อหน้อยเน่อ เออ ป้ออุ๊ยแม่อุ๊ยตังหลาย เออ ประกาศหื้อหน้อย เออ ประกาศงานบุญงานกุศลนี่กั๋นเนาะ ประกาศงานบุญ งานบุญ งานบุญนี่งานหยังนี่ งานบุญ ก็งานปี๋ใหม่ ปี๋ใหม่เมืองนี่นะ เกียมเนื้อเกียมตั๋วกั๋นเน่อ จะใดเหียก็สร้างบุญสร้างกุศลไว้นักๆ นึกเถิงจารีตฮีตฮอย แล้วก็มองหันความสำคัญของจารีตฮีตฮอย ตี้คนโบร่ำโบราณเปิ้นฮักษามา หมู่เฮาตังหลายปากั๋นใส่ใจ๋หื้อนักขึ้น จะไปป่อยปละละเลย ถ้าเฮา เจ้นเฮานี่ป่อยปละละเลย แล้วก็เจ้นลูกเจ้นหลานนี่เขาจะบ่ฮู้จักละนะ เจ้นป้อเจ้นแม่ของหมู่เฮาตังหลาย ได้สืบๆ ต๋ามๆ กั๋นมา ก็มีความสุขความสงบ ความอบอุ่นในครอบครัว หมู่เฮาตังหลายก็ฮักษาไว้ จักจวนลูกหลานหื้อปฏิบัติต๋าม ถ้าเขาบ่ยอมฮับก็บอกว่า เออ เฮาแบ่งกั๋นคนน้อย บ่ฮับเหียเลยก็บ่น่าจะเป๋นไปได้ ลูกหลานอยู่ต่างบ้านต่างจอง เขาปิ๊กมาบ้าน มาสะเก๊าดำหัวก็อธิบายบอกกล่าวหื้อเขาเถิงความสำคัญของวันประเพณีปี๋ใหม่เมือง ปี๋ใหม่เมืองเฮาก็มาเถิงแถมแล้ว เออ ถ้าเฮาบ่หันความสำคัญ ก็จะทำหื้อจารีตฮีตฮอยอันนี้เสื่อมสลายไปแต่น้อยแต่น้อย เมื่อจารีตฮีตฮอยวัฒนธรรมอันใดมันเสื่อมสูญไป คุณธรรมตี้แฝงอยู่ในหั้นก็หายไป อย่างวันสงกรานต์เนี่ย ตางราชก๋านเปิ้นประกาศหื้อเป๋นวันกตัญญูเนี่ย ถ้าบ่จ้วยกั๋นเผยแผ่ ความกตัญญูมันก็หาย ถ้าประเพณีหาย กตัญญูก็หาย ลองสังเกตผ่อ คนในยุคนี้สมัยนี้ บ่เน้นเรื่องวัฒนธรรมประเพณี ตุ๊ลุงก็ว่ามาหลายเตื้อเนาะ บ่ได้เน้น บ่หัน บ่มองหันความสำคัญของวัฒนธรรมประเพณี เพราะฉะนั้นเขาจึงฝังใจ๋อยู่ต๋ามกำกึ๊ดของเขา กึ๊ดอย่างใดจะเยียะอย่างใด เขาก็เยียะอย่างตี้เขากึ๊ด โดยบ่มีก๋านหักห้าม บ่มีศีลธรรม วัฒนธรรม ประเพณี มาคอยขัดเกลาความฮู้สึกอะ บ่มีศีลธรรม วัฒนธรรม ประเพณี มาคอยเกิดเกิ่งความสำนึกชั่วร้ายของเขา เขาก็เป๋นไปต๋ามตี้เขากึ๊ดได้ กึ๊ดจะเยียะอะหยัง บ่ได้นึกเถิงบุญเถิงบาป บ่ได้นึกเถิงคุณงามความดี นึกอย่างเดียวว่า กูจะเอา กูต้องได้ กูจะเอา กูต้องได้ อย่างเนี้ย นี่ บ่ได้กึ๊ดว่า กูจะเอา อันนั้นมันบ่ควรเอานะ มันไม่ดีนะ มันเป๋นบาปนะ มันหื้อโต้ษนะ บ่ได้กึ๊ดอะ จะต้อง กูจะเอาแล้วกูต้องได้ เนี่ย เพราะมันบ่มีสิ่งตี้เกิดเกิ่งกำกึ๊ดของเขา เพราะฉะนั้นในคนในยุคนี้สมัยนี้ จะเยียะได้ทำได้ทุกสิ่งทุกอย่าง ตี้เขาอยากเยียะอยากทำ จะเอากฎหมายอย่างเดียวไปข่มไปตัดสิน ไปห้ามไปปราม กฎหมายมันก็มีช่องโหว่ช่องว่าง มันบ่เหมือนศีลธรรม ตี้มันซาบซึมซับในมโนสำนึกตั้งแต่เล็กแต่น้อย ถ้ามีศีลธรรมซึมซับอยู่ในจิตในใจ๋ ตั้งแต่เล็กแต่น้อยไป มันจะมีคุณธรรมอย่างอื่นๆ มันเพิ่มขึ้นมา มีหิริความละอายแก่ใจ๋ มีโอตตัปปะความเกรงกั๋วต่อบาป อย่างเนี้ย มีความกตัญญูกตเวที สำนึกเถิงบุญคุณของผู้ตี้ได้ตุ๊กข์ยากลำบากกับเฮามาก่อน แล้วก็มาหาโอกาสตอบบุญแตนคุณของเปิ้น กตัญญูกตเวที ธรรมอื่นๆ มันก็ไหลมา ไหลมา ถ้ามีคุณธรรม ถ้าบ่มีคุณธรรม บาปอย่างอื่นมันก็ไหลมา ไหลมา นี่ก็ฝากกั๋นเอาไว้นะ ประเพณีปี๋ใหม่เมืองเฮาก็มาเถิงแถมแล้ว ก่อนจะเถิงปี๋ใหม่เมือง ก็จะมีกิจกรรมอันนึ่ง ตี้พระสงฆ์องค์สังฆเจ้า เจ้าอาวาสหลายวัดหลายวา คณะกรรมการ คณะศรัทธา หน่วยงานองค์กร จ้วยกั๋นผลักดัน จ้วยกั๋นฟื้นฟูขึ้นมา นั่นก็คือก๋านบวชภาคฤดูร้อน ก๋านบวชภาคฤดูร้อนนี่ก็มีหลายตี้หลายแห่งเนาะ โดยเฉพาะอย่างยิ่งเดือนเมษานี่ วันตี้ 1 ก็คือวันพูกกั๋นเนาะ วันพูก บางวัดก็จะบวชวันพูกนี่ละ บางวัดก็จะบวชวันฮือ วันพูกนี่แห่ลูกแก้วก่อน อีโล อย่างตี้วัดศรีสุพัฒน์ วัดศรีสุพรรณในตำบลเวียง อำเภอเวียงป่าเป้านี่ วันพูกนี่จะแห่ลูกแก้วเหรอ วันแต่งวันดา วันฮือนี่ก็จะเป๋นวันบวช วันบรรพชาอุปสมบท มีคนตี้จะบวชเป๋นตุ๊เจ้าตวย มีคนตี้จะบวชเป๋นสามเณรตวย ก๋านบวชนั้น บางคน สามเณรบางต๋นบางคนก็ตั้งใจ๋จะอยู่ไปเมินๆ อยู่ไปก็ศึกษาไป ในสมัยนี้นี่ จบจั้นหยังก็ได้เข้าไปบวช จบจั้น 4 ก็ได้ จั้น 6 ก็ได้ เมื่อเข้าไปบวชแล้วก็ไปต่อ ไปเฮียนต่อ อยู่ในวัดก็เฮียนได้ จั้นอย่างเดียวกั๋น เฮียนตางนอกกับเฮียนตางในก็เหมือนกั๋น หลักสูตรเดียวกั๋น เพราะฉะนั้นวันพูกนี้ เกี่ยวข้าวน้ำข้าวงายแล้วก็ลองไปยื่อผ่อลอ ตี้วัดศรีสุพรรณ แล้วก็วันฮือไปผ่อเปิ้นแห่ เปิ้นบวชพระนาคกั๋น ใผมีจิตเจตนาจะฮ้ายจะฮอมก็ได้เนาะ เอาน้ำไปฮอมก็ได้ น้ำหวานน้ำส้มก็ได้ น้ำเปล่าๆ ธรรมดาเป๋นขวดก็ได้ เอาไอติมไปฮอมสักถังสองถังก็ได้เนาะ ตี้วัดศรีสุพรรณ แล้ววัดอื่นมีไหม ก็มีอยู่ วัดตะหมู่กิมหมู่ใก้น่ะนะ ใก้บ้านของป้ออุ๊ยแม่อุ๊ยน่ะ วัดใดตี้เปิ้นจัดก็เฮาตังหลาย ตุ๊ลุงเกยว่าเมื่อก่อน อะหยังก็ เมื่อเราหลับมีคนตื่น เมื่อเราหลับมีคนปลุก รีบลุกเถิด เมื่อเราเปิดมีคนปิด อย่าคิดหยาม เนี่ยเนาะ เมื่อเราช้ามีคนจูง รีบมุ่งตาม ถ้าถูกยามถูกถิ่น น่ายินดี อันนี้ลำพังก้าเฮาแล้วเฮากึ๊ดบ่ได้ เยียะบ่ได้ แต่ในเมื่อเฮาหันเปิ้นเยียะเปิ้นทำในตางตี้ดีแล้วก็สนับสนุนเลยนะ บวชภาคฤดูร้อน ไปฮอมเป๋นสตางค์ก็ได้เนาะ ไปตี้วัดเลย วันพรุ่งนี้เอาไปฮอมเปิ้น ข้าวน้ำโภชนะอาหารจะเอาไปฮอมก็ได้ เพ ราะว่าเปิ้นก็มีคนตี้จะไปจ้วยแต่งจ้วยดาก็หลายอยู่ วัดศรีสุพรรณ หรือวัดเหนือวัดใต้วัดใก้วัดไก๋เน่อ ใก้ไหนไปหั้น ปอยหลวงวัดสันมะเข็ด ต๋ำบลเวียงกาหลง ตะวานี่ ตะเจ๊านี่วันตี้ 31 ได้ไปร่วมพิธีเจริญพระพุทธมนต์ ถวายกุฏิ ถวายกุฏิสงฆ์ ตี้วัดสันมะเข็ด วันพรุ่งนี้ครัวตานหัวบ้านเปิ้นจะเข้า แล้ววันตี้ 2 นั่นเป๋นครัวตานหัววัดต่างๆ จะได้นำเอาครัวตานไปร่วมถวายกับเปิ้น ในวันตี้ 2 อันนี้ตี้วัดสันมะเข็ด ต๋ำบลเวียงกาหลงเน่อ เอ้า บ่ได้ประกาศก็จะน้อยอกน้อยใจ๋แถมเนาะ จากวันตี้ 2 ก็ไปแถม 2-3 วัน แถมอาทิตย์นึ่งเนาะ ก็วันตี้ 9 ตี้ 10 ตี้ 11 3 วันนี้ก็ขอเจิญเน่อ ไปร่วมแสดงความยินดีปรีดา กับคณะศรัทธา และท่านเจ้าอาวาสวัดสันกู่ทอง นี่ วัดสันกู่ทอง วัดสันกู่ทองเน่อ ต๋ำบลแม่เจดีย์ ปู๊นน่ะ เลยแม่ขจานไปตางทิศตะวันออก สัก 2-3 กิโลนี่ ก็เปิ้นจะมีปอยหลวง ตานซุ้มประตู๋ ตานก๋ำแปง แล้วก็ตานเสนาสนะสิ่งก่อสร้างภายในวัด มีโอกาสมีเวลาแบ่งเวลาไปเน่อ วันตี้ 9 ตี้ 10 ตี้ 11 สะดวกวันใดไปวันนั้นเลย ถ้าจะเจาะจงวันนั้นวันนี้แล้ว มันจะบ่สะดวกนะ เอาญาติโยมว่า ญาติโยมสะดวกวันใดไปวันนั้น วันตี้ 9 เปิ้นก็จะมีก๋านเจริญพุทธมนต์ วันตี้ 10 ครัวตานเข้ากั๋นเนาะ วันตี้ 11 เปิ้นเจริญพุทธมนต์วันตี้ 11 ปู๊นนี่ ได้ยินต้านครูบาว่านะเจ้า วันตี้ 11 เจริญพุทธมนต์แล้วก็ลวดถวาย มอบเสนาสนะ มอบซุ้มประตู๋ ไว้เป๋นพุทธศาสนสมบัติต่อไป เป๋นสมบัติของพระพุทธศาสนา หมู่เฮาตังหลายก็ไปกั๋นเน่อ วันตี้ 9 10 11 สะดวกวันไหนไปวันนั้น ไปยื้อหื้อเปิ้นได้หันหน้าหันต๋า เดี๋ยวครูบาจะน้อยอกน้อยใจ๋ ครูบาศรีหมื่น อันนี้ อย่างอื่นมีหยังแหมพ่องนี่ อ๋อ วันตี้ 8 วันตี้ 8 เมษายน 8 แต๊ก่า วันตี้ 8 เมษายน ตี้สำนักปฏิบัติธรรม สำนักปฏิบัติธรรม หรือว่าตี้วัด วัดห้วยมะเดื่อ วัดห้วยมะเดื่อ ต๋ำบลเวียง หมู่ตี้ 7 วัดห้วยมะเดื่อ ตี้เฮาได้ปากั๋นไฮ่กั๋นฮอมกั๋นแป๋งถนนหนตางพ่อง ได้ฮอมกั๋นแป๋งพญานาคพ่องนี่นะ เนี่ย วันตี้ 8 นี่เปิ้นจะตานพญานาคแล้วเน่อ ตี้ห้วยมะเดื่อ เป๋นหมู่บ้านของชนเผ่ากะเหรี่ยง ปะปากะยอ บ้านห้วยมะเดื่อ ถ้าผิดพลาดไปส่งไลน์มาเน่อ ตุ๊ปี้ ส่งไลน์มาแก้ไขได้นะ ถ้าผิดพลาดวันตี้อะเนาะ วันตี้ 8 วันตี้ 8 แม่นนะก้า ก็ว่าวัน 8 ค่ำ น่าจะเป๋นวันตี้ 8 นะเนาะ เออ วันตี้ 8 เขาว่าวัน 8 ค่ำ ใผตี้ฟังอยู่ฮับรองมาแล้ว วันตี้ 8 เมษา เนี่ย ต้านมหา แม่นน่ะ ต้านมหาเสาแก้วแจ้งมานี่ว่าวันตี้ 8 เมษายน ปอยหลวงวัดห้วยมะเดื่อ ปอยหลวงวัดห้วยมะเดื่อ แม่นน่ะ แน่นอนเลย วันตี้ 8 เน่อ ตรงกับวันอังคาร วันอังคาร เดือน 7 ออก 11 ค่ำ เดือน 7 ออก 11 ค่ำ วันตี้ 8 ตี้วัดห้วยมะเดื่อเน่อ ตี้หมู่เฮาตังหลายเกยฮ้ายเกยฮอม แป๋งถนนหนตาง ฮอมปูนซีเมนต์ ฮอมพญานาค แป๋งพญานาคนี่นะ ต้านอาจ๋ารย์ ครูบาด่วน บ่าเดี่ยวนี้เปิ้น สร้างเสร็จแล้ว พร้อมตี้จะมอบไว้ในพระพุทธศาสนา เป๋นศาสนาอนุสรณ์ ศาสนานุสรณ์ ได้ โอ้ เป๋นตี้ระลึกกึ๊ดเติงของหมู่เฮาตังหลาย จ้วยกั๋นเกาะกุมลุมลา มันอยู่ในป่าในดอยนะ ลุกจากถนนใหญ่เข้าไปประมาณ7 กิโลเมตร จากถนนสามแยกปากทางพร้าวนี่เข้าไป ไปตางอำเภอพร้าวนั่นน่ะ จะฮ้ายจะฮอม มาก็ได้เน่อ ฮอมตี้ตุ๊ลุงนี่ก็ได้ ฮอมตี้ต้านอาจ๋ารย์มหาเสาแก้วก็ได้ ฝากมาก็ได้ จะเอาไปตานหื้อเน่อ จะได้เอาอะหยังไปฮ้ายไปฮอมสักเล็กสักน้อยอยู่ก้า เฮาเอากับข้าวไปแข่งกั๋นเนาะ ผ่อใผเยียะกิ๋นลำ วันตี้ 8 เน่อ เพราะศรัทธาของเปิ้นก็มีบ่นักบ่หลาย แต่พระสงฆ์องค์สังฆเจ้าคงจะไปกั๋นนักกั๋นหลายอยู่ ประกาศอนุโมทนา ขอบคุณขอบใจ๋กับคณะศรัทธาอุบาสกอุบาสิกาพระสงฆ์องค์สังฆเจ้า ตี้ได้ไปร่วมกั๋นทำบุญตี้วัดแม่หางหลวงเนาะ แม่หางหลวงตี้ผ่านมา โอ้ ตี้แม่หางหลวงตี้ผ่านมา วันตี้มันหยังก็ลืมไปแล้ว ก็ขออนุโมทนาแตนต้านเจ้าอาวาส ต้านเจ้าภาพเน่อ ทุกสิ่งทุกอย่างผ่านพ้นไปด้วยดี ด้วยความราบรื่นเรียบร้อย ประกาศข่าวด่วนข่าวควรสนใจ๋ ตี้ทุกคนรอคอยมาเมินนาน ถามมาอยู่จานั้น อันนี้ต้านอาจ๋ารย์มหาเสาแก้วก็ ทักท้วง หรือว่านำเสนอมานี่ บอกว่าขอหื้อประกาศเรื่องก๋านคารวะดำหัวปี๋ใหม่เมือง ตี้คลื่นสีขาวเกยจัดทุกปี๋ทุกปี๋ สำหรับปี๋นี้ พุทธศักราช2568 นี้ กิจกรรมเรื่องก๋านคารวะดำหัวปี๋ใหม่ ปี๋ใหม่เมืองของคลื่นสีขาวนั้น ขอยกเลิก หยุดเหียกำก่อน เฉพาะปี๋68 จะขอหยุดพักเหียกำก่อน แต่ว่าตี้ยังจะมีต่อไปก็คือ ถ้าจะไปเป๋นแบบส่วนตั๋ว อันนี้ก็แล้วแต่ ไม่ได้ห้าม แต่บ่ได้ไปเป๋นหมู่เป๋นทีมเหมือนกับตี้ผ่านมาเน่อ ศรัทธาญาติโยมตังหลายได้ยินได้ฟังก็บอกกั๋นต่อๆ ไป คารวะดำหัวปี๋ใหม่ของพระนักจัดรายก๋านคลื่นสีขาว ปี๋2568 นี้ ขอหยุดพักเหียกำก่อน หยุดพักกำก่อน หยุดพักในนามของทีม ของคณะ ของกลุ่ม ของหมู่เนาะ บ่ไปกั๋น บ่ได้ก๋ำหนดกั๋นเป๋นหมู่เป๋นจุมละ แล้วแต่ใผจะไปก็ได้ บ่ไปก็ต๋าม จะไปไก๋ไปใก้ก็แล้วแต่ ต๋ามประเพณีท้องถิ่นของใผของมันเนาะ แต่คลื่นสีขาวนั้น หยุดรวมกลุ่มกั๋นเหียกำ ปี๋ 2568 นี่ ยกเลิกกำก่อนเน่อ ตี้คารวะดำหัว อ้าว แต่ว่ากิจกรรมอันนึ่ง เพราะว่าเฮามีกิจกรรมของคลื่นสีขาวนี่นะ มีกิจกรรมสำคัญอยู่สามอย่าง สามเตื้อ เตื้อตี้นึ่งก็คือคารวะดำหัว ครูบาอาจ๋ารย์พระนักจัดรายก๋านในวันสงกรานต์ อันนี้เตื้อตี้นึ่ง เตื้อตี้สองก็คือก๋านหล่อเตียนพรรษา อันนี้เป๋นกิจกรรมของคลื่นสีขาว หล่อเตียนพรรษาประจ๋ำปี๋ ก๋ำหนดวันเข้าพรรษา จะก่อนหรือว่าจะหลังนั้นก็แล้วแต่โอกาส แล้วกิจกรรมอันตี้สามก็คือก๋านไปถวายเตียนพรรษา อันนี้เป๋นงานประจ๋ำปี๋ของคลื่นสีขาว มีสามกิจกรรมใหญ่ๆ นอกนั้นปลีกย่อยก็แล้วแต่แต่ละท้องถิ่น แต่ละตี้จะจัดกั๋น กิจกรรมใหญ่ๆ ปี๋ 68 นี่ ได้หยุดพักกิจกรรมเกี่ยวกับก๋านคารวะดำหัว ปี๋ใหม่เมือง ปี๋นี้ยั้งเหียกำ พักเอาแฮง เอาแฮงไปรวมกั๋นหล่อเตียนพรรษาปู้นเอาเนาะ เข้าใจ๋ก่อนี่ เข้าใจ๋ก็เข้าใจ๋ บ่เข้าใจ๋ก็เข้าใจ๋อะเนาะ ปี๋ใหม่เมืองปี๋นี้ คลื่นสีขาวไม่ได้รวมตั๋วกั๋นไปคารวะดำหัว ยกเลิกเหียกำก่อน ใผจะไปส่วนตั๋วครูบาอาจ๋ารย์ตี้ไหนก็แล้วแต่สะดวก ต๋ามใจ๋ใผมัน เดี๋ยวจะลืมเถาะ ปี้น้องตางเมืองงาวเน่อ วันนี้ตั๊กทายก่อน อนุโมทนาสาธุ ตางเมืองงาว ศรัทธาญาติโยม อุบาสกอุบาสิกา สวัสดีเน่อ สวัสดีส่งท้ายเดือนมีนา ขอประกาศอนุโมทนาขอบคุณขอบใจ๋ ศรัทธาญาติโยมตี้ได้โอนสตางค์เป๋นก้าไฟฟ้า มาถวายวัดม่อนจอมผ่อปี๋นี้ มีใผพ่องนั้นของุบไว้ เตวบุตรเตวดาฮู้กั๋นแล้วกั๋นเน่อ มีผู้ตี้โอนสตางค์มาถวายก้าไฟฟ้า บางพ่องก็โอนมาก้าน้ำก้าไฟ ก็ขออนุโมทนา และตะเจ๊านี่กับตะวาวันซืนนี่ มีผู้บริจาคจตุปัจจัยเอาใส่ซองมานี่ มีแม่อุ๊ยติ๊บมีใจ๋ ถวายก้าน้ำก้าไฟ เต้าใดบ่ฮู้เน่อ อยู่ในซอง อันนี้ตี้วัดสมเขตตะเจ๊านี่เน่อ มีขะโยมเอามาใส่ถุงย่ามหื้อ บอกว่าแม่อุ๊ยมีใจ๋เปิ้นถวาย ถวายก้าน้ำก้าไฟ ถัดมาแถมซองนึ่ง อันนี้ป้อหลวงวิวัฒน์ แม่คำปัน สุยะฟู อันนี้ก็ถวายก้าน้ำก้าไฟตุ๊ลุงดอย ขอสาธุอนุโมทนาเน่อ อันนี้คณะศรัทธาวัดป่าแดง และคณะศรัทธาวัดม่อนจอมผ่อ ขอบำรุงจ้วยร่วมบุญถวายก้าน้ำก้าไฟฟ้า คณะศรัทธาวัดป่าแดง คณะศรัทธาวัดม่อนจอมผ่อนี่ ตี้จริงเปิ้นก็ถวาย ทุกๆ วันศีลนะ แต่บางเตื้อก็บ่ได้อ่านหื้อเปิ้นฟังสักกำ สตางค์ไปจ่ายไปปู้นน่ะ อันนี้ก็ประกาศอนุโมทนาหื้อเตวบุตรเตวดา ได้จดเอาลายหมายเอาจื้อ ใส่ในสุวรรณปภัตตาหลาบเงินหลาบคำ สนามจ๋ำจื้อไว้ ตกน้ำบ่หื้อไหล ตกไฟบ่หื้อไหม้เนาะ นำไปประกาศหื้อเตวบุตรเตวดาตี้เป๋นญาติโกโหติกา อยู่บนสรวงสวรรค์ได้ฮับฮู้ฮับทราบอนุโมทนาตวยกั๋น บุญกุศลส่วนนี้ก็จะไปเก็บไปไว้ตี้ศาลาเก้าห้องบนสรวงสวรรค์ปู้นน่ะนะ เวลาเฮาหลับต๋าลาโลกไป ก็จะได้ไปผ่อของกิ๋นของตานของเฮา เฮาตานอะหยังไปพ่อง ได้ฮอมอะหยังตี้ไหนเมื่อใด ของกิ๋นของตานเหล่านั้นก็ ถ้าเฮาได้ไปเกิดเป๋นอะหยัง บุญกุศลเหล่านั้นก็จะติดต๋ามหลามไป ถ้าไปเกิดเป๋นแมว ก็จะได้ส่งโย้ไปหื้อเกิดเป๋นแมว จะได้ไปอยู่กับคนตี้เปิ้นมีเมตต๋า มีศีล มีธรรม มีความฮักความเอ็นดู ได้มีก๋านเลี้ยงดูอย่างดี อันนั้นบุญส่ง ถ้าหากว่าจะได้ไปเกิดเป๋นงัวเป๋นควาย ก็จะได้เป๋นงัวเป๋นควายตี้เปิ้นมีความฮักความเอ็นดู จะได้ไปเกิดสิงสารสัตว์ตี้อยู่ในป่าในเขา ก็จะได้ไปเกิดตี้ดี เป๋นสัตว์ตี้อยู่รอดปลอดภัยจากอันตรายต่างๆ ทั้งภัยจากหมู่เดียวกั๋น ทั้งภัยจากมนุษย์ บ่ได้ไปกวนขวี ล้วนแล้วแต่บุญส่งทั้งนั้น ไปเกิดเป๋นคน จะไปเกิดเป๋นมนุษย์ ก็จะได้เข้าไปในบ้าน ในครอบครัว ในครรภ์ของคนตี้เปิ้นมีศีลมีธรรม มีน้ำจิตน้ำใจ๋ เปิดประตู๋รองฮับผู้ตี้มีบุญเข้าไปอยู่ในต๊องในปุ๋มในไส้ของป้อของแม่ บางคนบ่มีบุญ บ่มีบุญเพียงพอ ก็คือบ่มีบัตรผ่านประตู๋ ประตู๋ต๊อง ประตู๋ไส้ ประตู๋ปุ๋มของเปิ้น ก็บ่อาจจะเข้าไปอยู่ในครรภ์ของคนตี้เปิ้นมีบุญได้ ไปขอเกิดกับใผ ใผก็บ่หื้อเกิด เพราะว่าบ่มีบุญ ถ้าคนตี้มีบุญแล้ว บ่ต้องไปขอ เปิ้นมาขอแหมกำก่อน ขอไปเกิดตี้ข้าเต๊อะ จะได้ไปจ้วยก้ำจูอุดหนุน จ้วยทำก๋านทำงาน จ้วยบริหารภารกิจ จ้วยบริหารกิจก๋านบ้านจอง หื้อดียิ่งๆ ขึ้น จ้วยสืบวงศ์ตระกูล เนี่ย เปิ้นก็จะขอเอาอย่างอี้ ไปขอกับใผอะ ขอกับสิ่งศักดิ์สิทธิ์ต่างๆ ไปขอกับพระธาตุเจดีย์ ขอกับพระพุทธรูป ไปขอกับเก๊าไม้หลวงกวง เก๊าไม้ใหญ่ เตวบุตรเตวดา ไปขอ บางคนไปขอ ไปปะใส่ภูตผีปีศาจอาคันตุกะ ตวยมา ไป กูจะไปเกิดตี้มึง เนี่ย ตวยมา มาเถิงบ้านเข้าบ่ได้แล้ว เพราะว่าประตู๋บ้านนั่น มีต๋าแหลวเจ็ดจั๊น มีต๋าแหลวขวางอยู่ ปี๋นี้มีต๋าแหลวเนาะ มีต๋าแหลวขวางอยู่ ต๋าแหลวนั่นก็คือมีคุณธรรม มีคุณธรรมอันสูงส่ง อยู่ในจิตในใจ๋ ในพฤติกรรมของคนตี้เป๋นเจ้าของต๊องเจ้าของไส้ คนตี้บ่มีบุญเพียงพอ ก็ไปเติ๊กตังนอกหั้นน่ะ เข้าไปในต๊องเปิ้นบ่ได้ เพราะบ่มีบุญ บ่มีบัตรผ่าน ใค่ไปเกิดเสี้ยงตึ๊ก ไปเกิดบ่ได้ เพราะฉะนั้นตี้เฮามาเกิดเป๋นลูกเป๋นป้อ เป๋นลูกเป๋นหลานของคนคนนี้ แสดงว่า ระหว่างเฮากับแม่ของเฮานี่ ได้อธิษฐานบุญซึ่งกั๋นมา มีบุญมาจังหวะมาปะเหมาะจับกั๋นพอดี จึงได้มาอยู่ตวยกั๋น เออ จะไปว่าเลือกตี้เกิดบ่ได้นะ เฮาเลือกแล้วอะ เฮาได้อย่างอี้อะ ก็ยินดียอมฮับก่ะ บางคนบ่ยอมฮับนี่ เออ บ่ยอมฮับ เอ้า ขออนุโมทนาสาธุกับศรัทธาญาติโยมตังหลาย ตี้ได้บริจาคฮ่ายฮอมกั๋นมา เป๋นจตุปัจจัยพ่อง เป๋นน้ำจิตน้ำใจ๋ วันนี้ โอ้ เปิดฮับสายได้แล้วก้านี่เนาะ ก็ว่าโทรศัพท์บ่เปิด วันนี้บ่มีใผรบกวนเฮ้ย ฮู้กำ ฮู้กำ สาธุ อนุโมทนา เออ ถ้าอย่างอี้นี่ก็เอ็นดูอยู่ลูกเนาะ เปิดสายฮับก่อนเน่อ 093 272 2499 เออ ใผจะโทรมาก็โทรเน่อ โทรศัพท์เปิดอยู่ก่อนนี่ 093 272 2499 เออ ตั๊กตางไลน์ก่อนดีกว่า เออ ตั๊กตางไลน์ก่อน เดชอุดม สวัสดี อันนี้แม่จีน แม่ขจารฟังอยู่ อันนี้กลุ่ม 11 ตุ๊ลุงอ๋อยทำบุญสืบชะตา เออ เมื่อใดนั่น 9 6 3 3 2 ต่อไป คุณแม่สายฝน จันทร์กุณะ ไหว้สา ไหว้สา คุณแม่พิสมัย เขื่อนคำแสน ลำปาง กราบไหว้สาตุ๊ลุง แม่ฟังอยู่ เจริญพร สวัสดี แม่อุ๊ยหยัง แม่อุ๊ยพรกะ ฮัลโหล บ่รายงานตั๋วนี่ ใผไปฮู้จัก เออ ก็ได้ว่าหลับแล้ว บ่หลับเตื้อเนาะ เออ ฟังไปจ๋นสุดเน่อ เออ ฟังจบแล้วก็หลับ ฟังจบแล้วก็หลับเน่อ เออ มันฮ้อน ฝนถ้าจะตก บึดเกียมตั๋วเกียมน้ำคุไว้เน่อ ตวงน้ำฝน เออ ตกแน่นอน อนุโมทนาเน่อ อุ๊ยพรเน่อ เอ้า สาธุ สาธุ แม่ก๋องคำ สาธุ สาธุ วิธรรมวันนี้มีคติมาก สาธุ สาธุ แม่ก๋องคำอยู่บ้านไหนไปฮู้นี่ แม่ทองหน่อย ทองหน่อย ฟังกั๋นหลายอยู่เจ้า อนุโมทนา พระคุณเจ้า แม่ทองหน่อย ทองหน่อย เมืองแป้ แม่ทองหน่อย เมืองแป้ เจริญพร ครับผม เออ ใผเอ่ย ป้อน้อยสมเพชร น่านครับผม ป้อน้อยสมเพชร ครับผม ได้ฮับปฏิทินแล้วกะ เออ ได้แล้วครับผม ไม่เห็นรายงานนี่ เดี๋ยวมาแซ่แต็บเลย เออ แจกหมู่นะครับ เออ แจกกั๋นไปได้หลายอยู่เนาะ สามคน 3,000 เออ เพราะว่าปี๋นี้มันมีบ่นักเฮ้ย มัน มันโตมีหลาย เออ มีก้าฮูปตุ๊เจ้าอะ หลายแผ่นอยู่ลูก ครับ เอาฮูปตุ๊เจ้าไปหื้อ ผ่อตุ๊เจ้าเป๋นพระนักจัดรายก๋าน ครับ เป๋นปี๋แล้วหำซ้ำ ได้ฮับหมดทุกคนแล้วครับ เออ ได้ฮับเหมือนกั๋นเนาะ ครับ จะได้ฮู้ว่าตุ๊เจ้าต๋นใดกะ ครับ อนุโมทนา ขอบคุณครับ เออ สาธุ สาธุ เปิด ป้อน้อยสมเพชร ป้อน้อยสมเพชร จังหวัดเมืองน่าน เจริญพร เออ แม่อุ๊ยเรือนแสนต๋อ ชัดเจนดี ฟังถานีไหน ฟังดอยหมอกกะ เออ วันนี้แม่ขจันบ่ออกต๊ะ เออ แม่ขจัน เปิ้นแท้จะอัน อินเทอร์เน็ตแท้จะลุ ขอบคุณหลายๆ เน่อ แม่อุ๊ยเฮือนเน่อ สาธุ สาธุ หลับดีฝันดี โชคดีมีชัย 0932722499 เจริญพร ป้อหนานกะ อะโลโล ชัดเจน ฟังชัดเนาะ เออ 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 อนุโมทนาเน่อป้อหนานเน่อ ป้อหนานประเสริฐ นาน้อย เออ สาธุ เออ สาธุเน่อ ขอฮับปอนของป้อหนาน 0932722499 6246211 119 กะ เจริญพร เอาโทรศัพท์ลวนหื้อได้ อุ้ยเอ๋ย อุ้ย เอ้ย โทรลูกไหนมา เออ ดินดำไหน ดินดำ อ๋อ ดินดำแจ้ซ้อน ก็ได้ว่าดินดำแม่สวย ชัดเจนดีก่อดินดำ ชัดเจนดีเจ้า วันนี้ แต่ว่านั่งอยู่แผ่นดินไหวลืมคาถาหมดว่ะ เออ โธ่ พุทโธเสโธ หายแซบหมดนี่ หายแซบหมด อ่ะ โธ่ นั่นน่ะ แสดงว่ามันยังบ่เข้าไปเถิงในกระดูกดำเตื้อ เออ ต้องท่องบ่อยๆ เน่อ เออ ต้องท่องบ่อยๆ หื้อมันได้เข้าไปในกระดูกดำปู้น มันบ่เข้าไปในกระดูกดำแต๊เตื้อ มันนั่น น่ากล่าว ถ้าเวลาอะหยังมาปิวมาต๋ำเข้าใส่ มันหายไปแหะ เออ ต้องบ่หื้อมันหายเน่อ อันนี้ขนาดว่าแผ่นดินไหวบ่ได้นะ เฮายังบ่ได้เจ็บได้ปวดเตื้อนะ เนาะ ถ้าเกิดว่ามีอะหยังหน่วยบ่าต้นๆ มาตุ๊บหัวเฮา ตึ้ง เฮาเจ็บก็เจ็บอะ นั่นก็ซ้ำหายแซบอันนั้น บ่าพุทโธเสโธหายแซบหมดดอก เออ เออ มัวไปกึ๊ดตี้มันไหวยึงยั่งยึงยั่งแฮะเนาะ เออ เอ้า ต่อไปต้องพุทโธเสโธหื้อดีๆ อนุโมทนา สาธุ สาธุ หลับดีฝันดี โชคดีมีชัย 83 เจริญพร สวัสดี เออ หายไปหั้นละ สายเรียกเข้า มันยังบ่ดัง ฮะ ฮะ มันบ่ดังโอ้ยเฮ้ย 06118 เนี่ย ขอพักไอ้กำก่อนเน่อ ว่าจาได้ ถ้าจะได้เอาไปจ้งตี้แผ่นดินไหวหั้นละ เครื่องนี้นะ ตุ๊ดๆๆ หั้นเนาะ ว่าได้ก็บ่ว่าว่ะ เข้าใจ๋อะ เออ เออ นั่นก่ะ ดักปิ้งนี่ อันนั้น ขอดเขต ขอดเขต อันนั้นของแม่อุ๊ยเน่อ เจ้า ไหว้สา เจ้าศิลปร เออ แม่อุ๊ยแก้ว โอ้ สาธุ สาธุ ชัดเจนดีเน่อเจ้า ตุ๊ลุงดอย อนุโมทนา ฮ้อนก่อ ฮ้อนก่ะเจ้า เออ จะเอาฝนก่อ บึดจะเอาหื้อ เอาก่ะฝน เอาก่ะฝนเน่อเจ้า ตุ๊ลุง เออ ลมบ่เอาเนาะ บ่เอา บ่เอาปี้เอาน้องมัน เอาฝนอย่างเดียวเน่อ อนุโมทนา ครับ ไหว้สา เออ หลับดีฝันดี โชคดีมีชัย สาธุ เจ้า สาธุ เอ้า 0932722499 ใครเอ่ย โอ้ โทรศัพท์ โทรศัพท์วันนี้มันรังแก รังแกประชาชนนะญาติโยม นั่นแหละ เปิ้นโทรเข้ามาแล้วมันฮับบ่ได้อะ 2 3 4 5 6 3 เจริญพร โอ้ย จะได้แต่ว่าลูกนี้ปงอหมด เออ มันฮับบ่ได้ มันจะได้บ่ฮู้โทรศัพท์ มันใค่เกนะ มันใค่เปลี่ยนใหม่ก็จะได้บ่ฮู้ เปลี่ยนใหม่ก็ เนาะ เออ เปลี่ยนใหม่ เปลี่ยนใหม่ซื้อมาเลย ยินดีจะต้อนรับ จะเอามาใจ๊พอ ของยายวุ่น ของยายวุ่นน่ะ ซื้อมาเลยเนาะ กูกับยาวหานี่นะ เออ โอ้ย ช่วงนี้บ่ว่าง ยายวุ่นก็บวชหลาน ช่วงนี้เอาหนัก เอาเถอะ อย่าเปิดวัดบวชละ วัดพญานาคพุ้นนะ เออ วัดพญานาค ไอ้ภูกำยาวเนาะ เจ้า ภูกำยาว เออ เอาหนัก วันนี้ไปนอนพุ้นเนาะ เออ ดีละ ดีละ ได้บุญได้กุศลมากปวงหลวงหลายเน่อ วัดทั้งพุ้นก็มีทั้งเทศน์ เออ มีเหมือนกั๋น เออ บวชภาคฤดูร้อน อนุโมทนา สาธุ สาธุ เออ แล้วแต่เขาละ บุญมาวาสนาส่ง เขาก็อยู่ได้เมิน เออ ถ้าบุญบ่มี เขาก็อยู่ได้บ่เมิน อนุโมทนา สาธุเน่อ เออ โทรศัพท์นี่ มันยังได้ของมันปะล่ำปะเหลือ 0932722499 43 44 45 โอ้ มาลุกกั๋นแล้วก้าอี้ มาลุกกั๋นเนาะ มาโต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 อยู่หั้น เจริญพร เออ ใผเอ่ย ลูกไหนมา อ๋อ แม่ศรีกุล จันทุรา บ้านหนองล่อง ลำปางเจ้า เออ 14 เข้าแล้ว โอ้ วางสาย เออ หวัดดีตะก้าไอ้กะ เออ ติดอยู่เนาะ เอาไปมันเล่าเอาให้ เออ เขาคายมันว่องมันก็ตึงติด ถ้าเขาคายบ่ว่องก็บ่ติดเตื้อ นั่นน่ะ เดี๋ยวเขาคายว่องแล้วห้าครั้งแล้วว่อง เออ อยู่ดีสบายเนาะ เออ อันวันนั้นจำหมู่ถอยหลังตุ๊กตุ๊กจะต่อบุกกะ เนี่ยหยัง มันยังกะเมา อันนี้มันก็บ่ได้เมานะ เออ เปิ้นยังอั้นกั๋นตึงบ้านตึงเมืองอะ โอ้ อันนี้มันเนี่ยตอนแผ่นดินไหวอะ เออ ตอนไป 3-4 วันอะ เออ แล้วก็แผ่นดินไหวมาเมื่อลูนก็ อนุโมทนาสาธุ เจ้า หลับดีฝันดี โชคดีมีชัย เจ้า โชคดีมีชัยเช่นกั๋นแน่ ตุ๊ลุง อนุโมทนา แข็งแรง สาธุ สาธุ เจ้า 0932722499 0932722499 เจริญพร เออ ไหว้สา ไหว้สา ลุกไหนมา แม่อุ๊ย จันทร์แก้วนี่ก่ะ แม่ใหม่นาแซนี่ก่ะ แม่อุ๊ยหยังก่อ อุ๊ยมูล อุ๊ยขมูลน่ะเนาะ จันทร์แก้ว ใหม่นาแซน่ะเนาะ อ๋อ บ้านใหม่นาแซอี้ เจ้า เจ้า เออ จังหวัดหยังอ้อ จังหวัดลำปางค่ะ จังหวัดลำปาง อำเภองาว อ๋อ อำเภองาว จังหวัดลำปางน่ะเนาะ เออ ตั๋วแทนอำเภองาวก็บ่าเดี่ยวนี้เนาะ ครับ มากั๋นตึงหมู่ตึงมวลน่ะก่ะ เออ ส่งตั๋วแทนมาหื้อคนเนาะ อนุโมทนาเน่อ ฝากความกึ๊ดเถิงหาทุกคนเน่อ ลุงเจ้าเน่อ เออ สาธุ สาธุ สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อลุงเจ้า สาธุ อนุโมทนา อ้าว 093 แม่ขันแก้ว ปันแก้ว ไหว้สา อำเภอป๊าว ฟังอยู่เน่อ แม่น้อง กราบไหว้หลวงปู่ ดีใจ๋ตวยได้ฟังหลวงปู่ สาธุ สาธุ แม่น้องสันก๋ำแปง อันนี้น้องเหมือนกั๋น แต่เหมือนแม่อุ๊ยน้อง อุ๊ยน้องป่างิ้ว กราบไหว้สาธุลุง สาธุ อนุโมทนา เจริญพร ไหว้สาหลวงพ่อเจ้า เออ อันนี้มาจากอำเภอป๊าวเหมือนกั๋น เฮ้อ แม่สลาดกะ เออ นั่นเต๊อะ จื้อแม่น เสียงบ่ใจ้สักกำนี่ บ่มีฝนนะ ใค่ได้ปะโธ่ เออ นั่นเนาะ คืนนี้ เออ ก็เดี๋ยวมันได้จะมาละ เดี๋ยวนี้ก่ำลังครึ้มๆ อยู่ อ้าว อนุโมทนาเน่อแม่ฉลาดเน่อ เจ้า สาธุเจ้า เออ สาธุ สาธุ หลับดีฝันดี โจคดีมีชัย 093 น้องพร น้องพรสันทราย ป่าเหมือด ได้ยินข่าวว่าไปต้อนรับท่านอาจ๋ารย์มหาสมชาติอยู่ป่าเห้ว ป่าเหมือด อยู่สุสานป่าเหมือด สุสานป่าเหมือดนี่เมื่อตุ๊ลุงเป๋น โอ้ เป๋นตุ๊เจ้าใหม่ๆ ปู้นน่ะ ไปเดินไปเข้ากรรมตี้หั้น 6-7 วันก่อน คุณวรดร วรดร กราบไหว้สา ฟังอยู่เน่อ 104 วัดฝายหิน เจริญพร ไหว้สา แม่อุ๊ยอินเน่อ แม่อุ๊ยคนดอย แม่อุ๊ยอิน เออ แม่อุ๊ยสับสมึง ชัดเจนดีเนาะ มันฮ้อนนะ โทรศัพท์มันก็ขึ้นดอยนางแก้วเนาะ เออ แม่น มันนั่น มันฮ้อนไปละ เครื่องมันฮ้อนตวย เออ อันไหนดังขอดเขต ขอดเขตแล้ว เอ๊ะ เขาเป้าฮ้อนนะ เออ ก็ก่ำลังหมอกอุ่นๆ นี่ ก็เดี๋ยวนี้เปิดพัดลมนี่นี่ เออ แต่เมืองฮ้อนได้ฮ้อนมาก เปิดพัดลม เออ อนุโมทนา สาธุ เออ สาธุ สาธุ แม่อุ๊ยอินสะเมิง เสียงติ๊ดๆ ต๊อดๆ แล้ว คุณโยมสีดา ชัดเจนดี สาธุ ใผ คุณโยมกนกพิษ นมัสการหลวงปู่ดอย อันนี้ใครอีก ไล่ตอบ รับทราบ นี่ใผอีก สิบปัญจันทา พระครู คุณโยมป้าบัวลา ยังบ่ได้ไปเตื้อ เจริญพร เออ สวัสดี ใผเอ่ย แม่ศรีวรรณ มาจากโด่งลำปางเจ้า แม่ศรีวรรณ เจ้า บุญญาวาสออกกำใจ๋กา ดารุณีกา เฮ้ย อันเนี่ย จะนั่นกะ เออ บุญญาวาสมีมาเจ้าปุ๊ เจ้า เมื่อคืนนี่เปิ้นมีรายการของเปิ้น เจ้า ตี้ตางตุ๊ลุงประกาศเนี่ยเจ้า เออ ปะกั๋นแล้ว ปี๋นี้จะได้มาดังหัวเจ้า ปี๋นี้ยกเลิกไปก่อน เพราะว่าเอ็นดูศรัทธาญาติโยมเปิ้น เออ แม่ งานมันหนักล้ำไป ไปไก๋เด้อ เออ ไก๋ก็ไก๋ตวยปี๋นี้ เออ ยกไปแหมกำ ปี๋หน้าค่อยว่ากั๋นใหม่ ขอตุ๊ลุงสุขภาพแข็งแรงนะเจ้า สาธุ สาธุ อนุโมทนา ขอหื้อพรนี่ปิ๊กไปหาแม่อุ๊ยเน่อ เอ้า หลับดีฝันดีเหีย ค่ำคืนนี้ โชคดีมีชัย เอ้า ศรัทธาญาติโยมตังหลายเน่อ ค่ำคืนวันนี้ก็คงจะนำรายการปิ๊กไปยังสถานี แล้วก็อำนวยอวยพรหื้อญาติโยมตังหลายได้มีความสุขกายสุขใจ๋ ขอรับสายแถมกำ เจริญพร สายสุดท้าย ลูกหล้าครัวฮอมมาเลย ไหว้สาเจ้า ไหว้สา คนเมืองป๊าวกะ เจ้าฮับ เออ เจ้า วันโทรไปหลวงปู่บ่ฮับอะ เจ้าฮับเตื้อแล้วเนี่ย เออ มันไปฮับได้ ก่ำลังฮับของเปิ้นอยู่เนาะ เจ้า เออ เจ้าอยู่ละปะกอยเจ้า เออ ละปะกอยกะ เออ แม่อุ๊ยมอมกะ เจ้า เออ เออ สาธุ สาธุเน่อ แม่อุ๊ยมอม แม่อุ๊ยมอมเข้ามา แม่อุ๊ยมอมเข้ามาก็ปิดรายการเลยเน่อ เจ้า เวลาหมด หมดเวลา ก็ขออำลาไว้เพียงเต้าอี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง